హలో ఎవ్రీవన్, వెల్కమ్ బ్యాక్ టు ప్రియా వ్లాగ్. సో చూసారు కదా, మేమైతే క్వారంటైన్ ఫినిష్ అయిపోయిందండి. నేను ఆ వీడియోస్ కూడా మీకు తర్వాత అప్లోడ్ చేస్తాను. ప్రజెంట్ అయితే నేను ఎడిట్ చేయలేదు. అండ్ ఇక్కడైతే పునీత్ అండ్ మహేష్ ఆడేసుకుంటూ ఉన్నారు. అండ్ ఇంటి పనులు కూడా చాలా స్పీడ్గా అవుతూ ఉన్నాయి, ఎందుకంటే గృహప్రవేశం వచ్చేస్తూ ఉంది కదా డేట్. సో అందుకని దగ్గర పడుతుంది కాబట్టి పనులు కూడా స్టార్ట్ అయిపోతూ ఉన్నాయండి. ఇది వచ్చేసి ఈ వీడియో అత్తయ్య వాళ్ళ ఇంట్లో తీసిన వీడియో ఇది. అండ్ ఇప్పటిదైతే మాత్రం అమ్మ వాళ్ళ ఇంట్లో వీడియో ఇది. అండ్ ఇవి వచ్చేసరికి గృహప్రవేశం కార్డ్స్ అండి. సో అవి రెడీ చేస్తూ ఉన్నారు. మహేష్ అండ్ అన్నీ కూడా రెడీ చేస్తూ ఉన్నారండి. ఎన్నో తారీఖున డేట్ అంటే గృహప్రవేశం వచ్చేసరికి 24th ఉంది కాబట్టి ఇంకా మాకు 2 days ఉంది. సో అందుకని చెప్పేసి వీళ్ళు కార్డ్స్ అవి రెడీ చేసేస్తూ ఉన్నారు. అండ్ కన్స్ట్రక్షన్ అది అయితే అంత కంప్లీట్ అయిందని చెప్పలేము, 70% కంప్లీట్ అయిందనమాట. సో అది 2 daysలో కంప్లీట్ చేస్తాం అని చెప్తున్నారు. సో అది ఎంతవరకు కంప్లీట్ అవుతుంది ఏంటి అనేది చూసేద్దాం. కానీ వీళ్ళిద్దరే ఇక్కడ వీడియో కోసమే నవ్వుకుంటూ ఉన్నారు. నేను ఆడియో తీసేసానులేండి. సో ఇంకా ఇదైతే మేము కొత్త హౌస్కి వెళ్తూ ఉన్నాము. ఇది దారిలో అనమాట. సో నేను మీకు అది చూపిద్దామని చెప్పేసి షూట్ చేశాను. అంత ఎక్కువ షూట్ చేయలేదు, జస్ట్ చిన్న క్లిప్ మాత్రమే షూట్ చేశాను. అండ్ కన్స్ట్రక్షన్ అండ్ ఇంట్లో కూడా ఎలా ఉంది ఏంటి అనేది చూపిస్తాను. నేను అంత డీటెయిల్గా అయితే తీయలేదండి, ఎందుకంటే ఇంకా కన్స్ట్రక్షన్ అవుతూ ఉంది కదా, చెత్తగా అంతా ఉందన్నమాట. సో అందుకని నేను డీటెయిల్గా తీయలేదు. బట్ డెకరేషన్ అయితే చేస్తాం కదా, అప్పుడైతే నేను మీకు టీజర్ కూడా రిలీజ్ చేస్తానండి, దానికి ట్రైలర్ కూడా రిలీజ్ చేస్తాను. బట్ హౌస్ అయితే చాలా బాగుంది అండ్ చాలా పెద్దది కూడా. నేను మీకు మా ఇంటి ఎదురుగా ఉండే ఓపెన్ ప్లేస్ నుండి నేను మీకు షూట్ చేసి చూపిస్తాను ఈ హౌస్ ఎలా ఉంది ఏంటనేది. మొత్తం ఇవి వచ్చేసరికి 3 floors అండి. పైన అమ్మ వాళ్ళది డూప్లెక్స్ ఉంటుంది, కింద 2 floors రెంటల్కి. ఈచ్ ఫ్లోర్లోనూ 2 2 BHKలు ఉన్నాయండి. సో 4 2 BHKs ఉంటాయి. అండ్ అమ్మ వాళ్ళది డూప్లెక్స్ హౌస్. అండ్ చూసారు కదా, ఇదైతే గేట్ సైడ్ ఓపెనింగ్ ఉంటుంది కదా, ఎంట్రన్స్ అంటాం కదా, ఇది చాలా అంటే చాలా బాగుంది లుక్ అయితే మాత్రం. కరెక్ట్గా అదే టైంకి నా ఫోన్లో ఛార్జింగ్ కూడా అయిపోవచ్చింది. అండ్ ఇది వచ్చేసరికి లిఫ్ట్ అండి. చూసారు కదా, ఏమీ ఫినిష్ అవ్వలేదు, బట్ మాకైతే ఇంకా 2 days టైం ఉంది. అవన్నీ ఫినిష్ చేసేస్తామని చెప్తూ ఉన్నారు. ఇదంతా బయట అమ్మ వాళ్ళ ఇల్లు డోర్ ఇది. గ్లాసెస్ అవి ఇంకా ఫిక్స్ చేయలేదంటే నైట్కి ఫిక్స్ చేస్తామని చెప్పారు. ఎక్కడ పనులు అక్కడే ఉన్నాయన్నమాట, ఇంకా ఏవి పూర్తి కాలేదు. బట్ 2 days టైం ఉంది. 2 days కూడా కాదు, 1 day టైం ఉంది. 1 day క్లీనింగ్ ఉంటుంది కదా హౌస్ అదిను. మరి అమ్మ వాళ్ళు వెంటనే షిఫ్ట్ అయిపోతారు కాబట్టి ఆ క్లీనింగ్ అంతా ఉంది. సో అందరం వచ్చేసామన్నమాట, ఇంకా లాస్ట్ డే ఇదే అని చెప్పేసి అందరం వచ్చేసాము. బట్ ఆల్మోస్ట్ అన్నీ ఫిక్స్ అయిపోయినట్టే కనిపిస్తున్నాయి. ఏంటి అంటే గ్లాసెస్ లాంటివి, గ్రిల్స్ లాంటివి, ఇలా చిన్నవి అనకూడదు, ఇలాంటివి ఉండిపోయాయి అనమాట. మిగిలినవన్నీ ఫిక్స్ అయిపోయి. ఇది వచ్చేసరికి నా బెడ్రూమ్. ఇది నా కబోర్డ్ వచ్చేసరికి మార్బుల్ టైప్లో వచ్చిందండి, అక్రైలిక్ వుడ్ ఇది. బట్ చాలా బాగుంది. అండ్ ఇది వచ్చేసరికి బాత్రూమ్. ఇది బాత్రూమ్కి లోపల డోర్ ఉంది, బట్ ఇదేంటంటే కబోర్డ్లో కలిసిపోయేటట్టుగా ఇచ్చుకున్నాము, బాత్రూమ్ సెపరేట్గా కనిపించకుండా. ఇదంతా వచ్చేసరికి లివింగ్ రూమ్. ఇది అక్కడ వాళ్ళు బ్యాక్ సైడ్ నిల్చున్నారు కదా, అదంతా కిచెన్. అది కిచెన్ కబోర్డ్, అది ఆ వుడ్ వర్క్ అది ఏంటి అనేది నేను మీకు డీటెయిల్గా చూపిస్తానండి. అండ్ చూసారు కదా ఎంత చెత్తగా ఉందో. సో అందుకనే నేను డీటెయిల్గా తీయలేకపోయాను. బట్ నేనైతే షూట్ చేస్తాను ఖచ్చితంగా. క్లీనింగ్ అంతా అయిపోయిన తర్వాత గృహప్రవేశం వీడియోస్ కూడా నేను మీకు అప్లోడ్ చేస్తాను. ఇది చాలా చిన్న వీడియో అండి, జస్ట్ మీకు అప్డేట్ కోసం నేను అప్డేట్ చేస్తూ ఉన్నాను. నాకు అసలు ఎడిటింగ్ చేయడానికి కూడా ఖాళీ కూడా దొరకట్లేదు. సో ఇదైతే నా బెడ్రూమే. అండ్ డూప్లెక్స్ అని చెప్పాను కదా, ఇలా పైకి వెళ్తే అన్నయ్య వాళ్ళ బెడ్రూమ్ వస్తుందండి. అన్నయ్య వాళ్ళ బెడ్రూమ్ కూడా చూపిస్తాను. చూసారు కదా, అన్నీ ఆల్మోస్ట్ ప్రతి వరకు 50% ఆర్ 70% అయిపోయింది, చిన్న ఉండిపోయినాయి. ఇది టీవీ కబోర్డ్ ఇది. సో దీనికి సైడ్ వుడ్ రావాలంట. ఫుల్గా ఇది ప్లెయిన్గా ఉంది కదా, అలా కాకుండా దీనికి ఆ డోర్ వచ్చే సైడ్ ఒక గ్లాస్ కబోర్డ్ లాగా ఇద్దాం అనుకుంటున్నాను. అంటే ఏమైనా బొమ్మలు కానీ ఏమైనా పెడదాము, గ్లాస్ ఐటమ్స్ అని చెప్పేసి అనుకుంటున్నాము. అండ్ ఇల్లు అయితే ఓవరాల్గా ఇది ఉంది. ఇది వచ్చేసరికి పూజా రూము. ఏదో మిస్టేక్ అయ్యిందంట, సో దాన్ని అంతటిని మళ్ళీ క్లీన్ చేసేసి మళ్ళీ టైల్స్ ఏవో పెడుతున్నారు, ఏదో అయ్యింది, నాకు అర్థం కాలేదు. సో ఇప్పుడైతే నేను పైకి వచ్చేసింది మీకు చూపిస్తూ ఉన్నాను పైనుండి కిందకి. ఇది వచ్చేసరికి అన్నయ్య బెడ్రూమ్. ఇది అన్నయ్యకి ఇంకా ప్లేవుడ్ అది స్టిక్ చేయలేదండి, జస్ట్ కబోర్డ్ అయితే రెడీ అయ్యింది. పెయింట్స్ కూడా ముందు రోజే వేస్తారంట కదా, సో ఒక కోటింగ్ వేస్తారు. ఇంకా ఇవేవి రెడీ అవ్వలేదు, చూపిస్తున్నాను కదా. బట్ మాకైతే టైం ఏమీ లేదండి. అండ్ మీకు ఇంకో గుడ్ న్యూస్ కూడా నేను మీకు అప్డేట్ చేస్తాను. అది ఇప్పుడు కాదు, నెక్స్ట్ వీడియోలో ఎప్పుడైనా చెప్తాను. కమ్యూనిటీ ట్యాబ్లో పోస్ట్ చేస్తానండి ఆ న్యూస్ గురించి. అండ్ ఇది వచ్చేసరికి బాత్రూమ్. ఇది అన్నయ్య వాళ్ళ బాత్రూమే, కొంచెం పెద్దగా వస్తుంది. దీంట్లో టబ్ అది పెడదాం అనుకున్నాము, బట్ పెట్టలేకపోయాము. ఇప్పుడు వచ్చేసరికి నేను ఇవన్నీ చూపిస్తున్నవి ఏంటి అంటే రెంటల్ హౌసెస్. ఇవి చెప్పాను కదా, కింద 2 floorలో రెంటల్ హౌసెస్ ఉంటాయని. ఇవైతే ఎప్పుడో రెడీ అయిపోయాయి అంట. చూసారు కదా, వీటికి డోర్స్కి హ్యాండిల్స్ అవన్నీ ముందు ఇవి రెడీ అయిపోయినాయి.
అది వెనక అయిపోయింది. సో ఇవన్నీ స్టాప్ చేసేసి ఆ వర్క్ చేస్తూ ఉన్నామన్నమాట. సో ఇవన్నీ ఆల్మోస్ట్ ఫినిష్ అయిపోయినాయి, 80% ఫినిష్ అయిపోయినట్టున్నాయి. జస్ట్ క్లీనింగ్ చేస్తే రెడీ అయిపోయినట్టే. ఈ రెంటల్ వాటికి ఏంటి అంటే కబోర్డ్స్కి వుడ్ వర్క్ ఏమి చేయించలేదు, పాడు చేసేస్తారు కదా, సో అందుకని చేయించలేదన్నమాట. ఇలా ఓపెన్గా ఉంచేస్తారు, లేదంటే కొంచెం తక్కువ రేట్లో ఏదైనా డోర్స్ అవి చేంజ్ అనుకుంటా. వర్కర్స్ వండి ఈ బట్టలు అవిను. సో ఇంకైతే రెంటల్కి అయితే ఇంక ఇవ్వలేదు. ఇది వచ్చేసరికి ఇది బాత్రూమ్ ఇది. సో నేను ఒక్క ఇల్లు మాత్రమే చూపిస్తూ ఉన్నానండి. అండ్ చాలా పెద్దదనమాట, ఈ సైట్ కూడా చాలా పెద్దది. నాకు ఎంత అనేది తెలియదు కానీ సైట్ కూడా చాలా పెద్దది. సో ఇలా ఉందన్నమాట ఈ ఇల్లు అనేది. ఇది నెక్స్ట్ హౌస్కి వెళ్తూ ఉన్నాను, బట్ అక్కడ ఏదో పని అవుతుంది అండ్ నేను మీకు చూపిస్తానండి పైనుండి వ్యూ ఎలా ఉంటుంది అమ్మ వాళ్ళ ఇంటి దగ్గర అని చెప్పేసి నేను మీకు చూపిస్తాను. అండ్ సెకండ్ హౌస్ అని చెప్పాను కదా, అది ఇదేని. ఇకపోతే పైనుండి వ్యూ ఏంటి అంటే ఇది అన్నయ్య రూమ్ నుండి ఇలా పైకి వస్తే ఇక్కడ ఓపెన్గా పెట్టేసుకున్నాము. ఇంకా మేము ఎక్స్ట్రాగా ఏమీ హాల్ లాగా కానీ లేకపోతే ఇంకేది కవర్ చేయలేదండి, అలా ఓపెన్గా ఉంచేసుకున్నాము. ఇదండి వ్యూ వచ్చేసరికి ఇలాగా చుట్టూ చెట్లు అవి భలే ఉంటుంది అసలు. అండ్ ఓపెన్ ఎయిర్ అది బాగా వస్తుంది అండ్ చాలా ఫ్రీగా కూడా ఉంటుంది చిన్న చిన్న ఫంక్షన్స్కి అది వాటికి చేసుకోవడానికి. సో ఇంతేనండి ఈ వీడియో. అండ్ నాకు చూసారు కదా పింపుల్స్ అవి వచ్చేసాయి డస్ట్ అలర్జీ వల్ల. సో ఇంకా ఈ బ్యాక్గ్రౌండ్ చూసారంటే అస్సలు చూడలేరు మీరు, చాలా ఎక్కువ చెత్తది ఉంది. నేను మీకు చూపిస్తాను ఇల్లు కూడా చూసారు కదా ఇల్లంతా ఎలా ఉందో. అంటే మేము అన్నీ ప్యాక్ చేసేసామండి, ఆల్మోస్ట్ అన్నీ రెడీ చేసేసామన్నమాట. బట్టలు ముఖ్యమైనవి ఏవైనా ఐటమ్స్ ఉంటాయి కదా, సో అవన్నీ రెడీ చేసేసాము. మిగిలినవి చిన్న చిన్న ఐటమ్స్ అవి ఉన్నాయి, సో అవి కూడా చేసేస్తే అయిపోయినట్టేని. బట్ ప్రజెంట్ అయితే అమ్మ వాళ్ళు కొంచెం బిజీగా ఉన్నారు, సో అందుకని చెప్పి కొన్ని బీరువాలు అవి ఖాళీ చేసేసాం. కానీ మిగిలిన కొన్ని ఐటమ్స్ కిచెన్ ఐటమ్స్ ఉన్నాయన్నమాట, అవి మేము చేయలేదు. మేబీ గృహప్రవేశం అయిన తర్వాత అదే ఆ రోజే వచ్చి చేస్తామేమో. సో ఇదనమాట చిన్న వీడియో అండి ఇది. సో ఇంతేనండి ఈ వీడియో, నేను ఇక్కడితో ఎండ్ చేసేస్తూ ఉన్నాను. నా వీడియోస్ మీకు నచ్చుతున్నట్లయితే లైక్ చేయండి, షేర్ చేయండి, అలాగే సబ్స్క్రైబ్ కూడా చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్, బై బాయ్.